భయ్యా ఇది చాలా ఫేమస్. ఈ ఛాన్స్ అస్సలు మిస్ కాకండి. ఈ జనవరి 10, 11 జరుగుతున్న ఫ్లెమింగో ఫెస్టివల్ అస్సలు మిస్ కాకండి. ఆల్రెడీ 1 డే కూడా కంప్లీట్ అయిపోయింది. ఈసారి నేను కూడా అస్సలు మిస్ అవ్వాలనుకోవడం లేదు. ఎందుకంటే నేను కూడా ఎప్పుడు వెళ్ళలేదు కనుక. ఈ ఫ్లెమింగో ఫెస్టివల్ కి ఇతర దేశాల నుంచి ఎన్నో వేల కిలోమీటర్లు ఎగురుకుంటూ మైగ్రేట్ అయ్యి వచ్చిన కొంగల్ని చూడడానికి మేమైతే సూలూరుపేట పక్కనే ఉన్న పులిఘాట్ లేక్ దగ్గరికి అయితే వెళ్తున్నాం. వెళ్లే దారిలో బర్రెలు రోడ్డు కడ్డంగా వచ్చి మాకు స్వాగతం పలికాయి. మొత్తానికైతే కనిపిస్తున్న ఈ వాటర్ ఏరియా మొత్తం పులిఘాట్ లేక్. రోడ్లో వెళ్తూ ఉంటే పెద్ద కొంగ ఒకటి కనిపించడంతో రోడ్డు మధ్యలో కారు ఆపి చూడడానికి వచ్చి. ఈ కొంగ అయితే మరి భారీగా ఏం లేదు కానీ నేను చూసిన కొంగల కల్లా పెద్దదిగానే ఉంది. ఫ్లెమింగో ఫెస్టివల్ కి రకరకాల కొంగలు చూడాలన్నా, అతి భారీ సైజు కొంగలు చూడాలన్నా నాయుడుపేటకి సూలూరుపేటకి మధ్యలో వచ్చే నేలపటికైతే వెళ్ళాలి. అయితే మీరెందుకు పులిఘాట్ లేక్ వెళ్ళారని మీకు డౌట్ రావచ్చు. మీకు ఆ డౌట్ క్లియర్ అవ్వాలంటే నేను పెట్టబోయే నెక్స్ట్ వీడియో ఖచ్చితంగా చూడండి. నెక్స్ట్ వీడియోలో మళ్ళీ కలుసుకుందాం.